나오면 안 돼. 죄송한데 사진 찍어야 돼서 두 분 나가주시면 안 돼요? 거울에 걸려요 선생님. 거울에 걸려요. 아 오늘 의상이 여기랑 딱인데 나 죄송합니다. 아니 오늘 제 룩이랑 여기랑 딱인데 어떻게 사진 한 장 언짢네요. 굉장히 언짢네요. 오케이. 여기 아주 느낌 있네. 느낌 있어. 귀엽죠? 전 개인적으로 마음에 들고요. 전 개인적으로 좋아요. 사진도 못 찍고 기록도 어머, 못 어디로 앉아야 남기고. 되지? 앉고 싶은데 앉아. 완전 진짜. 언니도 사진 찍어야 돼, 그죠? 그냥 원래 찍어버려? 전 개인적으로 좋아요. 제 생각에는 이 계단샷을 완성하려면 한 분이 필요합니다. 한 분이. 바로 이영지 씨죠. 이영지 씨. 네. 3시, 9시, 12시. 웃었다 다시 망고, 뽀뽀 쪽. 오케이. 근데 어떻게 할까? 계단에 내려가. 내려가 봐봐. 거기서 어깨 살짝 펴. 등 살짝 요쪽 등을 살짝 일로. 지구오락실에 김중만 작가님이 하는 분이 계시거든요. 약간 이 느낌 아니야? 여기 보세요. 잡다가 말고 여기를. 야야야야야 기다려. 야야야 기다려. 더 이렇게 들어와. 뿌용해 더 뿌용해. 오케이. 약간 이런 감성으로 나오거든. 좋은데? 아 미미야. 찍지 마. 그만 찍어도 될 것 같아. 그만. 찍지 마. 전신. 귀여워. 야 여기 또 이쁘다 사진 찍으면. 여기에요 언니. 지금 미미 안 너 보여, 어떡해. 딱인데. 한 번만 찍자 사진 제발. 한 번만 찍자. 이거 미미 진짜 이거 미미. 아니 그냥 모른 척 눌러버려요. 모른 척. 에치. 그렇게 하면 사진이 안 찍히죠. 에치. 근데 이렇게밖에 안 나. 이따 찍자. 그 언니 귀엽긴 해. 나쁘진 않네. 어때요? 우리 낸 여기 이렇게 있으니까 이쁘죠? 네. 사진 찍고 싶다. 같은 사진 하나 찍을까요? 네. 얼굴은 두 분은 불러 쳐드릴게요 제가. 그거 왜 찍어요? 블럭까지 한다고. 우이. 언니 미미 언니 우리 블럭 처리 될 거 대충 해. 진짜 이쁘다. 진짜 잘 찍으셨다. 와. 저렇게